ఆగండి రా. పిచ్చోడ్రా, ఏలైనా అమ్మాయి కోసం 2 సంవత్సరాలు వెయిట్ చేసేది. అయినా నీకులాగా అమ్మాయిని వాడుకోవడం నా చేత కాదురా. ఎవడో తెలుసు వాడు మన ముందు ఎట్లుండే మనకేం చేశాడు. ఆగరా, ఆడి గురించి తెలుసుకోవడం అట్ట అంటావు నువ్వు మళ్ళీ. ఏంద్ర వాడి గురించి తెలిసేది మనకి. ఈ సంగతి తీసారా, అమ్మాయి సంగతి చెప్పు. అమ్మాయి ఏడుందో, ఎవరు తిరుగుతుందో, ఎంతమంది తిరుగుతుందో. ఏం మాట్లాడుతున్నావురా? చేసించాలి పారా బాబు. అరే రానా